안녕하세요. 전원마을 부동산입니다. 2025년 4월 26일 전망이 뻥 뚫려 있고 아궁이 황토방이 있는 전원주택을 소개해 드리겠습니다. 들어오는 진입로 확실하고 주변에는 다른 이웃들도 있어서 외롭지는 않습니다. 대지로 560제곱미터로 169.4평, 건평은 75.21제곱미터로 22.7평입니다. 매매가는 2억 1천이지요. 방 2개, 욕실 2개, 다용도실 1개로 준비되어 있으며 한켠에는 이렇게 아궁이도 준비되어 있습니다. 황토 벽돌로 잘 둘러싸여 있고 데크와 이렇게 아궁이 쪽에도 위에 파고라가 잘 펼쳐져 있습니다. 여름에는 지금 쳐져 있는 비닐을 싹 걷으면 시원하고요. 겨울에는 그대로 펼쳐서 보셔도 밖이 환하게 잘 보입니다. 난방은 기름 보일러, 또한 아궁이 구들 장작 황토방입니다. 식수는 지하수이고 방향은 남남동향입니다. 사용 승인일은 2022년이지요. 계획관리지역에 위치해 있습니다. 둔내IC 10분 거리에 위치해 있으며 매매가는 2억 1천입니다. 10분 거리에는 둔내IC와 KTX, 터미널, 면사무소, 마트, 은행, 초등학교, 중학교, 고등학교, 오일시장 등도 있습니다. 마당 한켠에는 바베큐장도 있고 들어오는 진입로 쪽으로 주차할 수 있는 공간도 넉넉합니다. 앞에는 잔디도 빼곡하게 잘 심겨져 있고요. 집을 삥 둘러서 화단도, 또한 집 앞에 수도도 잘 설치해 놓았습니다. 또한 텃밭도 넉넉하고 데크입니다. 데크에는 겨울에 춥지 않도록 비닐 보온막을 설치해 놓았습니다. 그래도 밖이 환하게 잘 보이고요. 여름에는 치우면 됩니다. 앞에 전망과 뷰는 아주 시원하게 뻥 뚫려 있어요. 햇살은 얼마나 잘 드는지. 또한 데크도 넉넉하고 밤에 나와서 볼 수 있도록 전등 시설도 잘 해놓으셨습니다. 실내로 들어가 보겠습니다. 현관, 3중으로 넓게 열리는 중문과 화이트한 신발장, 창 넓은 거실과 주방과 거실은 서로 마주보고 있어서 좀 더 넓게 시원하게 사용하실 수 있지요. 싱크대 상하부장 깔끔해서 그대로 사용하셔도 되고요. 3구짜리 하이라이트 준비되어 있습니다. 오셔서 별장처럼 펜션처럼 사용하셔도 될 것 같습니다. 물은 시원시원하게 잘 나오고 상하부장 싱크대 깔끔해서 그대로 사용하셔도 됩니다. 식탁이 들어갈 수 있는 곳과 또한 주방에 여러가지 놓을 수 있는 수납장 준비되어 있고요. 양옆으로 방이 펼쳐져 있어서 서로 공간을 프라이버시 침해하지 않아도 되니까. 여기는 아궁이 황토방입니다. 안방이기도 하지요. 붙박이 설치되어 있고 바닥은 타일로 잘 깔아져 있어서 불 때면 후끈후끈합니다. 요 방만 뜨끈뜨끈해도 겨울에는 집안 전체가 후끈하지요. 공기가 따뜻해서. 안방의 욕실입니다. 욕실 또한 깔끔하고요. 결로 현상 없고 곰팡이 쓴 곳 없습니다. 전체 토지는 169.4평, 건평은 22.7평입니다. 매매가는 2억 1천이지요. 황토 벽돌로 잘 마감 처리했으며 안에는 누바 처리도 잘 되어 있습니다.
오시게 되면은 별도로 손보지 않고 그대로 들어오셔서 사용하시면 될 것 같습니다. 다용도실, 주방 옆에 다용도실입니다. 세탁기 들어가고 선반 들어가고 여유 공간 넉넉합니다. 제가 보기에는 김치냉장고도 들어갈 것 같습니다. 거실에 욕실, 유리부스 설치 잘 되어 있고요. 그리고 두 번째 방입니다. 이 방 역시 붙박이 설비되어 있고요. 창 높이 적당하고 채광도 좋습니다. 전체적으로 집안을 한 바퀴 빠르게 돌아보면 현관, 거실, 안방, 그리고 주방, 두 분이 사시기엔 좋은 것 같아요. 거실의 욕실과 다용도실, 그리고 두 번째 방, 주택을 한 바퀴 빙 돌아 보았습니다. 가격도 착하게 잘 나왔어요. 공기는 맑고 깨끗하고 햇살 좋은 전원주택입니다. 오셔서 손볼 거 없이 그대로 사용하시면 될 것 같아요. 가족 펜션이나 별장처럼 사용하셔도 좋고 주거 환경으로도 좋은 주택입니다. 너무 크지도 그렇다고 작지도 않은 부담되지 않은 주택입니다. 가격도 착하게 잘 나온 2억 1천입니다. 전원마을 부동산이었습니다. 감사합니다.